우는 거 찍으려고 뺏으니까 웃고 있네 우는 거 찍으려고 뺏었더니 웃어 나 나까지 나쁜 사람 됐어 으흐흐흐흐흐흐흐흐흐흐흐흐흐흐 내 하이코 순게 가자 이제 너 가서 가야지 졸릴 시간이잖아 이따 음 졸린 시간이잖아 너무 재미있어 같이 하는 공원에서ria 팥빙수 먹었네 야시아 지금 외로 Sadly 어딨지 순게 졸려 지금? 졸려 졸려? 안녕? 아직 넓어 어? 이제 온다 갖다 줘야지 온다 응, 알지? 고개를 돌리네 자! 인기야, 다 여기 있어 여기 있어, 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 있어 이거 왜 과인 척해? 아, 아 아 아, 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 아 아, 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 아 같이 이거, 이거 같이 여전히 응? 어디다 갖다 놓을까? 이거 그냥... 저기다? 저기다? 아니 그냥 저기다 여기가 너무 맛있어 컷이 됐잖아 컷!